27 މާޗް ވަނަ ދުވަހުގެ ރޭ މެންދަމު 12 ޖެހުމާއެކު، ރާއްޖޭގެ މައި ދޮރާށި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ބަންދުކުރި. ކޮވިޑް 19ގެ ބަލި ފެތުރުން ހުއްޓުވަން އެޅި މި ވަރުގަދަ ފިޔަވަޅާއެކު މުޅި ރާއްޖެ ހުއްޓިގެން ދިޔަ. އަދި ވީއައިއޭ ހިންގާ ކުންފުނި އެމްއޭސީއެލްގެ އާމްދަނީގެ 90%އަށް މީގެ އަސަރު ކުރި. ނަމަވެސް، 3 މަސް ފަހުން މިއަދަކީ ތާރީޚީ ދުވަހެއް. މިއަދުން ފެށިގެން ރާއްޖޭގެ ބޯޑަރު ހުޅުވާ އޮން އެރައިވަލް ވިސާ ދޫކުރަން ފަށާނެ. މައި ދޮރާށި ހުޅުވޭ ދުވަހަށް އެމްއޭސީއެލް ވަނީ ފުރިހަމައަށް ތައްޔާރުވެފަ. އެއާޕޯޓް އޮތީ ކޮންމެ 20 މިނެޓުން ފްލައިޓް ޖެއްސޭ ވަރަށް ތައްޔާރުކޮށްފަ. ބޯޓު ޖައްސާ އަދި ފުރާ ކޮންމެ ފަހަރަކު އެއާޕޯޓް ޑިސްއިންފެކްޓް ކުރާނެ. ކޮވިޑްގެ ބަލި މީހެއް ފެނިދާނެ ކަމަށް ބަލާ އެކަމަށްވެސް ވަނީ ތައްޔާރުވެފަ. އިޖްތިމާޢީ ގައިދުރުކޮށް، ހިދުމަތްދެވޭ ގޮތަށް މުޅި އެއާޕޯޓްގެ ނިޒާމް ވަނީ ބައްޓަންކޮށްފަ. ކުރިން އެއްފަހަރާ 1000 މީހުންނަށް ހިދުމަތްދެވޭ އިންޓަނޭޝަނަލް އެރައިވަލް ހޯލުގަ މިހާރު ހިދުމަތްދޭނީ 577 މީހުނަށް. ކުރިން 1200 މީހުނަށް ހިދުމަތްދެވޭ އިންޓަނޭޝަނަލް ޑިޕާޗާ ހޯލުގަ މިއަދުން ފެށިގެން ހިދުމަތްދޭނީ 750 މީހުނަށް. ބޯޑަރު ހުޅުވޭއިރު ރާއްޖެ އަންނަ ޝެޑިއުލް ފްލައިޓްތަކަށް ހިލޭ ޖެއްސޭނެ. ގްރައުންޑް ހޭންޑްލިންގެ ހިދުމަތްތަކާ، ލޭންޑިން ފީ އަދި ނެވިގޭޝަން ފީގެ އިތުރުން ޕާކިން ފީއިން 50%އާ 100%އާ ދެމެދުގެ ބޮޑު ޑިސްކައުންޓެއް ދޭނެ. ރާއްޖެ އަންނަން މިހާތަނަށް 11 އެއާލައިނަކުން ވަނީ ޖާގައެއް އެދިފަ. މި އެއާލައިންތަކުގެ ތެރޭގަ ދުނިޔޭގެ މަޝްހޫރު އެއާލައިންތައް ކަމަށްވާ ގަތަރް އެއާވޭސްއާ އެމިރޭޓްސްގެ އިތުރުން ސްރީލަންކަން އެއާލައިންސް ވެސް ހިމެނޭ.